โดนัลด์ ทรัมป์นะฮะ ก็มีขึ้นเป็นที่เรียบร้อยแล้วนะ ตั้งแต่ช่วงประมาณตี 3 ตี 4 ของบ้านเรานะฮะ เอาตัวเลขก่อนนะ สำหรับการขึ้นภาษีตอบโต้ทางการค้าเนี่ยนะครับ มีแม่กวงนี่แหละเป๋นสายตี้มาจากเจียงใหม่ สำหรับแม่ทานี่ต้นน้ำอยู่ตี้อำเภอแม่ทา หรือบ้านแม่ทา บ้านทาเหนือ ปัจจุบันอยู่อำเภอแม่ออนครับ อยู่อำเภอแม่ออน แล้วก็อยู่ในเจียงใหม่น้อยเดียว แต่อยู่ในลำปูนนักนะครับ แต่สำหรับแม่น้ำตี้เป๋นแม่น้ำตี้อยู่ในจังหวัดลำปูน โดยทบทวนกระบวนความแล้วเนี่ย อยู่ในจังหวัดลำปูนตังสาย คือน้ำแม่ลี้ครับ น้ำแม่ลี้นี่อยู่ในลำปูนตังสายเลย ก็เป๋นตี้น่าสนใจ๋นะครับ ว่าบ้านเฮาเนี่ยครับ บ้านเฮานี่มีแม่น้ำสายใหญ่ๆ เนี่ย แม่ทา แม่กวง แม่ลี้ แล้วก็ตี้เป๋นแม่น้ำร่วม ต้องว่าแม่น้ำร่วม ร่วมกั๋นใจ๊นะครับ ก็คือแม่น้ำปิง นี่นะครับ ก็ยินดีนะตี้ได้เปิดเพลงละปูนหื้อต้านตังหลายได้ฟัง วันนี้ผมอยู่กับคุณลือชา คงละกำนะครับ ปี้จ้างอึ่ง ก็คงจะจ้วยกั๋นเปิดข่าวพ่อง ซอพ่อง เปิดอะหยังตี้เป๋นมรดกบ้านเฮาอะนะครับ ก็เลยอยากจะหื้อปี้น้องตังหลายตี้ฮับฟังรายก๋านอยู่ก็โทรเข้ามาเต๊อะครับ อย่างอ้ายประดิษฐ์วันนั้นโทรมาเรื่องรถมอเตอร์ไซค์ตี้วิ่งออกมาจากอันแจ่มฟ้า แล้วก็ออกมาแล้วก็มันเฉียงอะนะครับ ประมาณ 45 องศาเข้าหาตางเลี้ยวอะ ตางตี้แยกไปท่าซาง เปิ้นบอกว่ามักจะเกิดอุบัติเหตุ แล้วก็มีปี้อ้ายบางคนก็โทรเข้ามาแนะนำว่ามันน่าจะทำแบรีเออร์ แล้วก็ตั้งหื้อหมู่รถมอเตอร์ไซค์ รถยนต์ตี้มาจากแจ่มฟ้าเนี่ย ลอด คือหมายความว่าเลยทางแยกไป เลยสามแยกไป ไปลอดตี้ใก้ตางรถไฟ แล้วก็กลับไปป่าซางได้ บ่เสียเวลาหยังเลยครับ แล้วก็บ่ต้องรอไฟเขียวไฟแดงตวย ผมว่าอันนี้ก็น่าคิด อันนี้เป๋นมีผู้เสนอมา ครับ ขอบคุณอ้ายประดิษฐ์ แล้วก็ขอบคุณนำหลายๆ ต้านตี้แสดงความกึ๊ดหันต่อบ้านต่อเมือง มีหลายคนนะครับ ตี้พยายามจะอู้ ก็ได้เสมอเนอะ รายก๋านยินดีต้อนรับ เพียงแต่ว่าเฮาต้องอู้จ๋ากั๋นด้วยความฮู้สึกแห่งก๋านเอื้อเฟื้อ แนะนำ แป๋งฮ่อมนะครับ เปิ้นว่ากึ๊ดดีไว้หื้อลูก แป๋งถูกไว้หื้อหลาน อันนี้เป๋นเรื่องสำคัญ โดยเฉพาะบ่าเดี่ยวนี้ใก้ปี๋ใหม่มาเนี่ย คนตี้กึ๊ดดีไว้หื้อลูก แป๋งถูกไว้หื้อหลานเนี่ย ส่วนใหญ่จะเป๋นคนเฒ่าคนแก่ ก็ส่วนใหญ่แล้วก็อยู่บ้านคนเดียวอะครับ เป๋นดีเอ็นดู วันนั้นผมกับคุณลือชาไปแอ่วเมืองลี้ ไปปะกับปี้น้อง ตั้งแต่ป้ออุ๊ยหมวกอายุ 93 ปี๋ ไปหาแม่บัวกอง ไปหาแม่ล่านามน 80 ป๋ายตังนั้นนะครับ แม่ดี แม่มี ยายมี ก็มีตึงหลายๆ คนนะครับ ตี้ได้ไปปะเปิ้น แล้วก็ได้ไปอัดเทปบางอย่างไว้ ก็เลยว่าวันนี้ถ้าสมมุติว่ายังบ่มีใผโทรมาเตื้อเนี่ย เฮาก็จะต้อนฮับ แล้วก็หื้อปอน ลองหื้อปอนปี๋ใหม่ ลองฟังนะครับ เดี๋ยวฟังแม่บุญกอง จากบ้าน เดี๋ยวโทรศัพท์มาก่อน เอาใดดี นะครับ โทรศัพท์ก่อนเนาะ ครับ ครับ เดี๋ยวฮับโทรศัพท์กำก่อนเน่อครับ ฮัลโหล สวัสดีครับ บ่าลังหลุดไปละ อันเดี๋ยวแกโทรมาใหม่เน่อ ฟังข่าวแม่บัวกองนี่กำก่อน แล้วก็โทรเข้ามานะครับ เจิญฮับฟังครับ แสนวิตก หัวอกแตกมั่ง พอดูดาวจันทร์ละเล่นป้อมเมย สายตี้แปงเฮยปี้บ่ แสนวิตก หัวอกแตกมั่ง พอดูดาวจันทร์ละเล่นป้อมเมย สายตี้แปงเฮยปี้บ่หันหน้า มันเป๋นไผไหนตัดกรรมเวรข้า ได้เวทนาต๋ามก้อย ปี้กึ๊ดเถิงนา น้ำต๋าอาบย้อย บ่มีหว่างแห้งสักคืน สบายปี้ตุ้ม จุ่มเสี้ยงตังผืน ต๋ายเติงบ่ลืม เจ้นว่าบ่ได้ จับแลงเตี้ยเหย เยียะเมียนจักใค่ แม้นหนาวเย็นในนอกลอน นกเก๊าผีต๋าย ก็แข่งแม่ฮ้อง เสียงสนั่นก้องข้างใน นกกาบา เอวังโหตุ ส่วนอัจจันในวันนี้ก็เป๋นวันดี ตี๋เหล็กไฟต่างๆ ม่วนก้อง นกปูเถิดเหย ลามไหลว่องว่อง มีเสียงมัวเมาเอาลอน ผ่อดาวตังหลาย ย่างย้ายออกพร้อม ดาวงอนไถน้อยดาววี ผ่อดาวจ้างน้อย หย่อนย้อยใบสี ตังพระนารีใสงามบ่เศร้า ผ่อดาวจ้างหลวงปกงวงไต่เต้า ดาวสาเป่าคำนะออกผล เดิกมาแล้วเฮย เมื่อยตกสะสันซ้ำแม่ หนีบแน่นคอยตวย แงนผ่อใบไม้ หล่นลงสอยๆ แงนผ่อบนดอย เป๋นควันแวดอ้อม ดอกงิ้วดอกแกว บานแดงอ้อมต้อม พื้นแผ่นดินล้อมกิ่งไม้ ปี้หนีไปส่ง เข้าดงป่าไม้ ยามเมียแดดไหม้ก๋างตอน จี่จ้อ แม่นกซ้ำแม่สั่งวอน เถิงเวลาตอนล่ำร้องจี่จ้อ ปี้แม่หมองใจ๋แพ้ไทยไหล่คอ ย้อนใจ๋อะไหล่น้องไทย ผ่อนกตังหลาย จับใหญ่กิ่งไม้ แม่วิดวิ่งเต้นป้อมเฟย ปูดต้นล่ำร้องต่างนกเก๊าเหมย กะว่าวป้อเหยบินเสยล่ำร้อง นกมินนกเขาตั๋วเล้าอ้อมต้อม แม่แป๋งแหงนอนกิ่งไม้ กั๋นแต่วันแลง แสวงซอไซ้ สับกิ๋นหิวหญ้าซอแซ นกมินนกเก๊า นกเป่าคำแก่ ตังฝูงนกแลกะดำปากเศร้า ก่อนใส่ไม้นิยายข้าวเจ้า เท่านี้สู่กั๋นฟังก่อนแลนายเฮย วันนี้ก็เป๋นวันดี เป๋นวันศรีสุขะมังคะอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้ปี๋เก่าก็ข้ามล่วงล้นป๊นไปแล้ว ปี๋ใหม่แก้วก็มาตาน พญาวันก็มาจุจอดลอดเถิงแก่เฮาเจ้าข้าตังหลาย ตังป้อแม่ลูกเต้าญาติกาวงศาปี้น้องจุ๊คู่จุ๊คน ก็ได้ตกแต่งแป๋งพร้อมน้อมมายังธูปบุปผาราชา ข้าวตอกดอกไม้ลำเตียน น้ำอบน้ำหอม น้ำขมิ้นส้มป่อย และโภชนะอาหาร เปื้อจักมาเป๋นตานแก่ต๋นตั๋วแห่งข้าตังสองแน่หากงามดี บัดนี้ตุ๊ข้าก็มีธรรมเมตต๋า มีปฏิฆาหาฮับเอายังธูปบุปผาราชา ข้าวตอกดอกไม้ลำเตียน น้ำอบน้ำหอม น้ำขมิ้นส้มป่อย และโภชนะอาหารของลูกหลานแล้ว นับตั้งต่อวันนี้ไปภายหน้า ขอหื้อลูกหลาน แม้นจักอยู่ก็ขอหื้อมีใจ๋ ก่อนว่าจักไปก็ขอหื้อมีโจคลาภ ประเภทข้าศึกศัตรูก็จะได้มาใก้ อันตุ๊กข์ยากไร้ก็ขอหื้อหนีเสีย ขอหื้อลูกหลานมีอายุเตี้ยงมั่น 100 พรรษา แม้นจักฮิก็ขอหื้อปันมา ก่อนว่าจักหาก็ขอหื้อปันได้ ตังเงินคำเครื่องใจ๊ จุ่งไหลหลั่งเทมา ขอหื้อลูกหลานอยู่ด้วยสุขสามประก๋าน มีพระนิพพานเป๋นตี้แล้ว อย่าได้ขาด ได้ขาดเตี้ยงแต๊ดีหลี ต๋ามบทบาทภาษาบาลี พระพุทธเจ้ากล่าวไว้ว่า สัพพีติโย วินัสสันตุ สัพพะโรโค วินัสสันตุ มา นุสสเต ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ยามา นิพพานัง ปะระมัง สุขัง โอเค ครับ ฟังแม่บัวกองนะครับ ก็บ้านดงดำนะครับ บ้านดงดำ บ้านอยู่ตังดงดำตังม่วงสามปี๋นะครับ ก็เปิ้นก็ได้ วันนั้นไปแอ่วอะ ก็ได้ไปปะใส่เปิ้น เปิ้นก็มีผักกะตืน โอ้โห คนแก่คนเฒ่าเปิ้นขยัน แล้วเปิ้นบ่ใจ้ว่าจะจ๋ำได้หมด แต่เปิ้นก็มีบางส่วนตี้เปิ้นจดไว้ โอ้ นักขนาดหลายเล่ม สำหรับก๋านปั๋นปอนของเปิ้นเนี่ย เป๋นก๋านปั๋นปอนบ่าเก่านะครับ ตี้บอกว่า วันนี้ก็เป๋นวันดีตี้สูเจ้าตังหลายนำเอาธูปบุปผาราชา ดวงดอกข้าวตอกดอกไม้และลำเตียน ตึงน้ำอบน้ำขมิ้นส้มป่อย น้ำอบน้ำหอมน้ำขมิ้นส้มป่อย ประกอบทั้งโภชนาอาหาร มาจักถวายเป๋นตานหื้อกับป้อแม่ ตี้เคารพนับถือ ว่าอั้นเต๊อะครับ เนี่ย เปิ้นก็ปั๋นปอนหื้อ ช่วงนี้ถ้าลูกหลานไปต๋ามบ้านผู้เฒ่าผู้แก่ก็จะได้ฮับก๋านปั๋นปอนอย่างอี้แหละครับ ซึ่งต๋อนสุดท้ายเปิ้นก็จะจบลงด้วยบทบาทภาษาบาลี เปิ้นว่าดังกำภาษาบาลีว่า สัพพีติโย วิวัชชันตุ สัพพะโรโค เนี่ย เพราะฉะนั้นหมู่เฮานี่เฒ่าพ่องบ่เฒ่าพ่องก็หัดปั๋นปอนไว้นะครับ ต้องหัดปั๋นปอนไว้ ก็วันนั้นเนี่ย แล้วก็สำหรับค่าวบทแรกตี้แม่บัวกองเล่า เปิ้นเล่าในบทของคนตะก่อนหนุ่มสาว แล้วบ่ได้หมายความว่าอันฐานะบ่มีความสำคัญ เวลาจะเป๋นกู้อันสมรสกั๋น หรือกู้ฮักกู้แปงกั๋นเนี่ย เปิ้นก็ตัดพ้อนะ ด้วยกำตี้ว่า เอ้ยนะ ถ้าป้อจายฐานะดีกว่า เปิ้นก็บ่ใค่ได้เฮาก้าหาเอี้ย ก็เลยล่ำออกมาว่า แสนวิตกหัวอกแตกม้าง แหงนผ่อดาวจ้างเข้าฟ้าป้อเหมย แสนตี้แปงเฮยมาหนีละข้า ก็อู้เถิงผู้จายไว้นะ ผู้จายว่าแสนวิตกหัวอกแตกม้าง เวลาแหงนผ่อดาวจ้างประมาณเดือน 3 เดือน 4 นี่มันเป๋นหน้าหนาวนะครับ เดือน 3 เดือน 4 นี่หน้าหนาวอยู่ ดาวจ้างนี่ฮู้สึกจะเป๋นดาว จะฮ้องว่าดาว เปิ้นฮ้องดาวหมีใหญ่นะ ภาษาตางวิทยาศาสตร์เนี่ยฮ้องดาวจ้างนี่ว่าดาวหมีใหญ่ ซึ่งมีลักษณะเหมือนกับน้ำบวย เหมือนกับน้ำบวย แต่กั๋นน้ำบวยน่ะคืองวงจ้าง สำหรับหัวสี่เหลี่ยมแหมสี่แก่นนั้นเปิ้นฮ้องว่าหัวจ้าง ซึ่งดาวจ้างเนี่ยอยู่ทิศเหนือนะครับ ท่านตังหลาย ถ้าเดือน 3 เดือน 4 ตื่นสักตี 4 นี่นะ เข้ามายืนแล้วหันหน้าไปตางทิศเหนือ แหงนสักหน้อยนึ่ง ก็จะปะดาวจ้างแก่นนี่แหละครับ เวลาเปิ้นฮักกั๋นแปงกั๋น เปิ้นก็บอกแสนวิตก หัวอกแตกม้าง แฟนผ่อดาวจ้างเข้าฟ้าปอบเหมย แสนตี้แปงเฮย มาละหนีข้า เนี่ย แล้วก็บางต๋อนบางอันก็จะบอกหื้อหันว่า แหงนดูใบไม้หล่นใบสอยๆ เหลียวผ่อยังดอยเมฆเหมยหมอกกุ้ม เนี่ย นี่คือบทกวีเปิ้น แล้วสำหรับเรื่องนก เปิ้นก็มีนกนักขนาดนะครับ บ่ว่าจะนกบินนกเขา ตั๋ว เหล่าอ้อมต้อม นกบินนกเขา ตั๋วเหล่าอ้อมต้อม มาแฝงรังนอนกิ่งไม้ อย่างเงี้ย ก็มีตึงฝูงนกแล ตึงนกก๋าดำปากเศร้า เพราะฉะนั้นปี้น้องตังหลายครับ ก็เรื่องภาษากำเมืองเนี่ย มันเป๋นภาษากวี เช่น มันหนาวเย็นในนอกร้อนเนี่ย หมายความว่าในใจ๋นี่หนาว แต่ตังนอกนี่อากาศก็ยังฮ้อนอยู่ ก็เลยกึ๊ดเถิงคนฮัก เอาละครับ ต๋อนนี้ผมก็กึ๊ดว่าเรื่องราวต่างๆ เหล่านี้เป๋นเรื่องตี้น่าสนใจ๋ ตะกี้โทรศัพท์มากำหายแซ็บไปเหียเนาะ โทรมาใหม่นะครับ ช่วงนี้ก็จะอู้เถิงเรื่องส่วนรวมสักหน้อยนึ่ง ช่วงเนี้ยนะครับ ฝุ่นควันนะครับ หมอกควันไฟ PM.25 เนี่ย ก็มีขึ้นอย่างประปราย มีขึ้น แล้วก็ศูนย์กลางแห่งความฮ้อนนะครับ ท่านผู้ฟังตังหลาย ในฐานะเป๋นคนละปูนเหมือนกั๋น ถ้าเฮาฮู้ตั๊ดนี้ไว้ก็ดี จุดฮอตสปอตหรือจุดตี้มีความฮ้อนน่ะ ด้านนึ่งอยู่ตี้อำเภอลี้นะครับ ผมบ่แน่ใจ๋ว่ามันอยู่ตั๊ดใดอำเภอลี้ อาจจะอยู่ตำบลก่อกา ก็บ่แน่ใจ๋ หรือตำบลแม่ลานกา ผาใต้กา เนี่ย มันฮ้อนไปกั๋นไปหมดนะครับ และแหมจุดนึ่งในจังหวัดละปูน ก็มาอยู่อำเภอเหนือสุดก็อำเภอเมืองนี่แหละ เป๋นว่าตำบลบ้านก๋างนะครับ ตำบลบ้านก๋าง ซึ่งป่าก็บ่ปอมีนักนะครับ ก็มีตำบลศรีบัวบานปู้นน่ะนะครับ ก็ได้มีก๋านดับไฟป่า ทางราชก๋านก็รณรงค์นะครับ ผสานผนึกก๋ำลังสนธิก๋ำลังกั๋นทุกฝ่าย เพื่อจะไปดับไฟป่า แต่ความฮ้อนจังหวัดเจียงใหม่ลำปูนก็ยังสูงสุดอยู่ ผมอยากจะเล่านะครับว่า จุดตี้ต่ำสุดเนี่ยคือลำปูนนี่แหละครับ ถ้าสองในแอ่งเนี่ย แอ่งลำปูนกับเจียงใหม่เนี่ย จุดต่ำสุดน่าจะเป๋นลำปูน เพราะน้ำมันไหลมาตางลำปูนหรอนะครับ ถ้าเอากึ๊ดแค่น้ำเนี่ย น้ำปิงไหลลุกเจียงใหม่มาก็มาต่ำตี้ลำปูน แล้วก็ไปต่ำตี้ตาก แล้วลงไปเถิงกรุงเทพฯ เนี่ย ก็แสดงว่าลำปูนเนี่ยอยู่ในแอ่งเชียงใหม่ลำพูน ควันตี้อยู่ดอยสุเทพ ดอยอินทนนท์ก็ไหลลงมาอยู่แอ่งลำปูนเจียงใหม่ ไอ้ควันตี้ตังวันออก ตี้อยู่ตังลำปาง ตังบ้านทา ตังดอยสะเก็ด อันนี้ก็จะไหลลงมาแอ่งลำปูนเจียงใหม่เหมือนกั๋น ต่อหื้อจุดไฟตี้ไหนก็จ้างเต๊อะ ไอ้ควันไฟหมู่เนี่ยมันก็ไหลลงมาค่อนกั๋นอยู่ในแอ่ง เพราะอากาศตังบนมันเย็น มันก็อัดทับเอาไอ้ควันหมู่เนี่ยลงมาติ๊กๆ มาเจอกับควันอันอื่นตี้บ่ใจ้ควันไฟ เป๋นควันรถยนต์ ควันหมูกระทะ ควันไก่ย่างวิเชียรบุรี ควันรถมอเตอร์ไซค์ ควันอู่รถ ควันนิคมอุตสาหกรรม ป๊าดโธ่ มันสะปะควัน แล้วรถยนต์เนี่ย ท่านลองกึ๊ดเต๊อะ ตึงละปูนเจียงใหม่มีสักกี่คันครับ ผมตั้งกำถามอย่างเงี้ย เพราะฉะนั้นก้าละปูนเจียงใหม่ ผมว่าเอาประชากรลำปูนเนี่ยสัก 300,000 คน เอาเจียงใหม่เนี่ยสักล้านคนเนี่ย ถามว่ารถยังบ่มีเกิ่งนึ่งอ้อ ล้านกับ 300,000 เนี่ย เกิ่งนึ่งก็ 700,000 เกิ่งนึ่งของคนตี้มีรถ บ่ว่ามอเตอร์ไซค์ บ่ว่ารถยนต์เนี่ย 1,300,000 1,400,000 คน แล้วก็มีรถอยู่ 700,000 เอาเหีย 500,000 คันเนี่ย 500,000 คันวันนึ่งเนี่ย พ่นควันออกมาสัก 2 ลิตร 500,000 คนเนี่ย พ่นควันลงมา 2 ลิตร เป๋นตาหือแล้วนี่ 10 แสนอะ ล้านอะนะครับ 1,000 ล้านลูกบาศก์ลิตร อ้อ เต็มนะครับ ก้าเมาะรถยนต์เนี่ยนะ ยังบ่นับอย่างอื่นนะ ควันต๋ามหมู่ปื้นบ้าน ต๋ามร้านอาหาร ต๋ามโฮงซ่อมรถ โฮงงาน รวมกั๋นแล้วเนี่ย มันก็ต้องเป๋นล้าน 2 ล้านลูกบาศก์ลิตร บวกกับควันไฟป่าอย่างลงมาเปาะกั๋นแหม มันจะไปเหลือวะครับ แต่อยากจะบอกหื้อเกิดความสบายใจ๋ว่า มันเป๋นอย่างอี้มาแต่ไท้ ในเรื่องควันไฟ ไฟป่าเนี่ย มันเป๋นอย่างอี้มาแต่ไท้ แล้วก็จิจูดกั๋นพ่อง เผาเพื่อแป๋งไฮ่ เยียะไฮ่เยียะนาพ่อง แต่ก่อนมันก็มีเต้าเก่าอั้นน่ะ รถบ่ปอมีนัก มันก็ปอสูดอดทนกั๋นได้อยู่ แต่ไอ้ตั๋วแปรสำคัญคือรถนักเข้า นักเข้า นักเข้าอะ ปี๋นึ่งมีกั๋นแสนกั๋น ปี๋ตี้สองมี 200,000 กั๋น ปี๋ตี้สาม 300,000 กั๋น ถามว่า 500,000 กั๋นเนี่ย ตึงเจียงใหม่ละปูนเนี่ย ขี่กั๋นทุกวันครับ ก็บ่เป๋นหยัง เป๋นมนุษย์ลุ่มฟ้า โลกล้าใจ๋เหนียวเนาะ เพราะฉะนั้นมันมีแหมหลายสิ่งตี้เฮาจะต้องเตียว ต้องไปปะกับมัน ต้องต่อสู้กับมัน เพราะฉะนั้นก๋านมีสตินึ่งนะครับ ก๋านมีสตินึ่ง อันตี้สอง มีความสามัคคี หันอกหันใจ๋กั๋นนึ่งนะครับ อันตี้สาม ปฏิบัติอะหยังต๋ามกำแนะนำ ต๋ามกฎหมาย ต๋ามระเบียบ ต๋ามประเพณี เช่น เดือน 5 เดือน 6 ถ้าเปิ้นจะเผาไฮ่ก็เผาไป เผาแล้วก็ต้องดับ บ่ใจ้ว่าเผาแล้วป่อยมันไหม้ลามไปจ๋นสุดดอย สุดดอยอี้นี่มันบ่ใจ้ความรับผิดชอบ มันบ่ใจ้ความจ๋ำเป๋นละ มันเป๋นก๋านทำร้ายประเทศ ฉะนั้นบ่ว่าใผจะอยู่บนดอย ใผอยู่ตี้ลุ่มตี้ราบ ต้องจ้วยกั๋นนะครับ หมู่บนดอยถ้าว่าจะจุดก็ขีดแขวดเป๋นวงไว้ แป๋งเส้นกั้นไว้นะครับ เตรียมน้ำไว้ พอมันไหม้ ไหม้จ๋นเสร็จแล้วบ่ ดับเลย หยุดเลย เอาบ้านอื่นเผาต่อหรือเผาพร้อมกั๋น อันนี้ผมบ่ฮู้นะครับ วิธีก๋านจัดก๋านเชื้อเพลิงโดยธรรมชาติ หรือเปิ้นใจ๊กำว่าชิงเผาเนี่ย มันจะต้องกำหนดเวลาหื้อชัดเจน และกำหนดกลุ่มเป้าหมายหื้อชัด เช่น กลุ่มตี้ 1 อำเภอบ้านทานี่ เอาระหว่างวันตี้ 1 เถิงวันตี้ 7 เน่อ สมมุติว่าวันตี้ 1 ตี้ 7 กุมภา อ่ะ ก็เยียะกั๋นเหีย อ้าว สำหรับวันตี้ 8 เถิงวันตี้ 14 อันนี้จะขอเป๋นอำเภอต้งหัวช้าง เดือนกุมภานี่หมายความว่ายั้งเหียติ๊ดนึ่ง เสร็จแล้วมาวันตี้ 21 เถิงวันตี้ 27 นี่ขอเป๋นอำเภอลี้ แล้วก็ยั้งแหมติ๊ดนึ่ง หมดไปเดือนละ พอเถิงเดือนมีนาก็จะเป๋นอำเภอบ้านโฮ่ง อันนี้ผมบ่ฮู้นะครับ ว่าตางราชก๋านเปิ้นเยียะจาใด แต่นี่เป๋นกำกึ๊ดว่า ถ้าเฮาทยอย ทยอยกั๋นจัดก๋านเชื้อเพลิงเหล่าเนี้ย ซึ่งไอ้เรื่องควันรถมันมีอยู่แล้ว เต้าเก่าน่ะ ถ้าสมมติว่าควันรถมี 10 นึ่ง ควันป่ามาบวกนึ่ง แหมเดือนบวกสอง แหมเดือนบวกสาม จ๋นเถิงเดือนเมษานี่บวก 10 ก็จะพบว่าควันรถมี 10 เนี่ย บวกควันไฟเนี่ย มันก็จะก๋ายเป๋น 20 นึ่ง เนี่ย ถ้าเฮาทยอยเนี่ย อย่างอี้ปุ๊บเนี่ย ผมว่ามันอาจจะเป๋นตางออก แต่นี่ก็ยังว่านะ ตางราชก๋านก็สั่งจัดก๋านควบคุมดูแล สร้างมาตรก๋านขึ้นมา จาวบ้านก็จะเยียะไฮ่ จะเยียะนา จะเยียะสวน มีความจ๋ำเป๋นจะต้องเผา เพื่อหื้อเกิดก๋านปรับดินปรับตี้ ถ้าบ่เยียะอั้น ใผก็บ่เอาข้าวมาปั๋นเปิ้นน่ะนะครับ ผมนี่มีสูตรอย่างนะ ใค่เล่าเพิ่มเติมไปสักหน่อยในฐานะผู้สังเกตการณ์ก็แล้วกั๋น ผมว่าประเทศไทยเนี่ยส่งข้าวออกเป๋นจ๋ำนวนมาก โดยเฉพาะจังหวัดตั้งแต่พิษณุโลกล่องลงไปเนี่ย พิษณุโลก นครสวรรค์ ชัยนาท สิงห์บุรี ชัยบาดาล ลพบุรี สุพรรณบุรี ต๋ามหมู่เนี่ย อยุธยา หมดนี่ปลูกข้าวหมด ถามว่าตึงหมดเนี่ย ถ้าจะว่าใผปลูกข้าว 10 ไร่เนี่ย ก็เอาข้าว 1 กระสอบ 2 กระสอบก็ได้ เอามาเปาะกั๋นไว้ตี้ศูนย์ใดศูนย์นึ่งตี้ภาคเหนือ ว่าข้าวตึงหมดตี้ได้จากอยุธยา สิงห์บุรี ชัยนาท สุพรรณบุรีเนี่ย จะเอาเป๋นก๋องทุนข้าว เพื่อหื้อปี้น้องบนดอยตี้เปิ้นเยียะข้าวอยู่เนี่ยจะได้ยั้ง เปิ้นจะได้มีข้าวกิ๋น สมมุตินะครับ อันนี้สมมุติ เฮาก็ทำผ้าป่าข้าวอย่างอี้แหละ เอาไปมอบว่าบ้านเนี่ยใจ๊สามกระสอบ บ้านนั้นใจ๊สองกระสอบ บ้านนี้ใจ๊นึ่งกระสอบเนี่ย เปิ้นก็บ่ต้องเผานัก ก็มีรายได้ คือมีข้าวกิ๋น ผมว่าถ้าเฮาเอื้อเฟื้อกั๋นระหว่างภาคกลางกับภาคเหนือ ภาคกลางกับภาคอีสาน หมู่ตี้เยียะข้าวเอาข้าวมาเพิ่มเติมหื้อปี้น้องจาวบ้านตี้เปิ้นลำบาก ตี้เปิ้นอยู่บนดอย ผมว่าอาจจะเป๋นข้อตกลงกั๋นว่าเฮาจะยั้งเผา ช่วงนี้แหละ บ่มีใผไปจิ ถ้าคนจิเผานั้นยับได้เลย ถือว่าบ่ใจ้เกษตรกร ถือว่าเป๋นผู้บ่อนทำลายแต๊ๆ เพราะว่าข้าวเปิ้นก็หื้อแล้ว ของกิ๋นก็หื้อแล้ว หื้อปอกิ๋นไป 3 เดือน 4 เดือน เนี่ย ผมว่าต้องมีก๋านสำรวจ เอาละ โอเคครับ ต๋อนนี้ก็เอาฟังเพลงเหียสักกำก่อนบ่เนาะ แล้วก็ค่อยปิ๊กมาอู้กั๋นนะครับ ในเรื่องฝุ่นควัน PM2.5 ตี้เป๋นประเด็นสำคัญ เดี๋ยวรับฟังครับ น้องจ๋าอยากขอเพลงซอ น้องจ๋าอยากขอเพลงซอ ตั๋วอ้ายนี่หนอฮ้องซอบ่เป๋น อู้แล้วบ่ใจ้อ้ายเอ็น อู้แล้วบ่ใจ้อ้ายเอ็น ฮ้องซอบ่เป๋นแต๊เนาะอี่นาย ตั๋วอ้ายป้อจายฮ้องซอบ่ดี ขอจงปราณีเข้าใจ๋ตั๋วฉัน อย่างอ้ายมันต้อง F4 อย่างอ้ายมันต้อง F4 ซอฮ้องโลโซ ไมเคิล แจ็คสัน เพลงซอบ่ได้ฮ้องตึงวัน กำเมืองบ่ได้ฮ้องตึงวัน กึ๊ดอยู่เหมือนกั๋นว่าจะฮ้องอย่างใด ลำบากหัวใจ๋ป้อจายแต๊หนอ ยังมาตุ๊กอกลำบากหัวใจ๋ จะซออย่างใดบ่เข้าใจ๋กำซอ ตั้งแต่เกิดมายังบ่เกยแต๊หนอ กำสงกำซอบ่เกยฮู้เกยหัน อ้ายมันเบิร์ด เสก โลโซ บ่ใจ้ขี้โวละฮ้องอยู่ตึงวัน นั้นม่วนงันกึ๊ดอยู่เหมือนกั๋นว่าจะฮ้องอย่างใด ขอกราบสุมาอภัย ขอกราบสุมาอภัย เปิ้นฮ้องอย่างใดอยากไปเฮียนฮ้อง เพลงซอยากก่อเนื้อทอง เพลงซอยากก่อเนื้อทอง จะไปเฮียนฮ้องแล้วปิ๊กมาใหม่ ซอเก่งเมื่อใดแล้วจะกลับมา วันนี้ขอลาก่อนนา น้องปี้ อิ่มละเนาะ น้องจ๋าอยากขอเพลงซอ น้องจ๋าอยากขอเพลงซอ ตั๋วอ้ายนี่หนอฮ้องซอบ่เป๋น อู้แล้วบ่ใจ้อ้ายเอ็น อู้แล้วบ่ใจ้อ้ายเอ็น ฮ้องซอบ่เป๋นแต๊เนาะอี่นาย ตั๋วอ้ายป้อจายฮ้องซอบ่ดี ขอจงปราณีเข้าใจ๋ตั๋วฉัน อย่างอ้ายมันต้อง F4 อย่างอ้ายมันต้อง F4 ซอฮ้องโลโซ ไมเคิล แจ็คสัน เพลงซอบ่ได้ฮ้องตึงวัน กำเมืองบ่ได้ฮ้องตึงวัน กึ๊ดอยู่เหมือนกั๋นว่าจะฮ้องอย่างใด ลำบากหัวใจ๋ป้อจายแต๊หนอ ยังมาตุ๊กอกลำบากหัวใจ๋ จะซออย่างใดบ่เข้าใจ๋กำซอ ตั้งแต่เกิดมายังบ่เกยแต๊หนอ กำสงกำซอบ่เกยฮู้เกยหัน อ้ายมันเบิร์ด เสก โลโซ บ่ใจ้ขี้โวละฮ้องอยู่ตึงวัน นั้นม่วนงันกึ๊ดอยู่เหมือนกั๋นว่าจะฮ้องอย่างใด ขอกราบสุมาอภัย ขอกราบสุมาอภัย เปิ้นฮ้องอย่างใดอยากไปเฮียนฮ้อง เพลงซอยากก่อเนื้อทอง เพลงซอยากก่อเนื้อทอง จะไปเฮียนฮ้องแล้วปิ๊กมาใหม่ ซอเก่งเมื่อใดแล้วจะกลับมา วันนี้ขอลาก่อนนา น้อง ขนาดเปิ้นฮ้องซอบ่เป๋น เล่นเหียสุดเพลงเลยอะ จะไปขอเพลงซอ แต่เปิ้นก็ซอหื้อฟัง เปิ้นหาว่าเปิ้นชอบเพลงของเสก โลโซ ของ F4 อีกอะ ไมเคิล แจ็คสัน ครับ ก็เพลงซอนี่ก็บ่ใจ้ฮ้องยากนะครับ เพียงแต่ว่าเฮาบ่นิยมกั๋น เฮาบ่ได้สร้างความนิยมในเรื่องอย่างอี้ไว้ ประก๋านสำคัญก็คือ เพลงซอเนี่ยลองเอาไปดัดแปลง แล้วเอาไปประยุกต์หื้อมันเข้ากับยุคสมัย มันก็ใจ๊ได้นะครับ นะ อย่างเปิ้นบอกว่า ยังมาตุ๊กอก ยังมาลำบากใจ๋ บ่ฮู้จักนำ อย่างเงี้ย บ่ฮู้จักฮ้องเพลงซอจะใด นายปี้นาย อ้ายเป๋นลูกป้อจายจะหัดสักเตื้อ นี่กะ อ้ายลูกป้อจายจะหัดสักเตื้อ ก็ประมาณนี้นะครับ ก็กราบสุมาอภัยว่าเพลงซอหว่างนี้ต้องเปิดบ่อยๆ นะครับ หมู่ตี้ถานีกาหยังกาเปิดหื้อมันคุ้นหู ก็มันก็บ่ใจ้ยากนะครับ หมายความว่าเพลงอย่างอี้ต้องเปิดหื้อมันได้เป๋นประจ๋ำนะครับ ถือว่าเป๋น จะต้องใจ๊กำว่าเป๋นเกมบังคับอะนะครับ เป๋นไฟ่บังคับอะ ซึ่งสถานีตังหลายเนี่ย บ่ว่าสถานีวิทยุชุมชน บ่ว่าสถานีแห่งประเทศไทย บ่ว่าสถานี อสมท ต้องมีไฟ่บังคับว่าจะต้องเปิดเพลงพื้นเมืองหรือเพลงพื้นบ้าน อย่างน้อยวันละหนึ่งครั้ง ครับ เดี๋ยวฮับโทรศัพท์กำเน่อ ครับผม ครับ สวัสดีครับ สวัสดีเจ้า ครับ จากตางใดจ๋า ดอยสะเก็ดเจ้า โอ้ นี่โทรมาเป๋นครั้งตี้สองละ ยินดีต้อนรับครับ เจ้า อันฟังเปิ้นปั๋นปอนปี๋ใหม่เมืองอะ แหละ ใค่เปิ้นอัดเทปมาว่า นี่บ่อยๆ คนเฒ่ารุ่นใหม่เนี่ย อย่างข้าเจ้าเนี่ย ก่ำลัง 70 ปั๋นปอนบ่จ้างเหมือนเปิ้นเหรอ นั่นแหละ เดี๋ยวจะเอามาจ้าๆ หื้อเนาะ มาเปิด แต่ก็ก้อมๆ มากะ ว่าจะใด อ้อ ลองว่าลอ ถ้าสมมุติลูกหลานมาตานพวกเขาเนี่ย ปั๋นปอนว่าใด ก็ดัน อย่างเปิ้นมาดำหัวปี๋ใหม่ เออ เนาะ ดำหัวอี้เนาะ เออ แต่ว่าวันนี้ก็เป๋นวันเดียว ปี๋เก่าก็ล่วงล้นไปแล้ว ปี๋ใหม่แก้วก็มาฮอดมาเติงเนี่ยกะ ไปหื้อลูกหลานก็มีความสุขความเจริญเนี่ยกะ ฟังก่อน สัพพีติโย วิวัชชันตุ กะ เออ เหมือนปี้อะ เหมือนยายนั่นน่ะ เออ อันนี้ก็ถือว่าดีละ แต่ถ้าอยากใค่หัด เดี๋ยวจะเปิดหื้อฟังบ่อยๆ เน่อ ก็น่ากะ อัดเทปบ่อยๆ นะ ครับ คนเฒ่ารุ่นใหม่เนี่ยบ่จ้าง อยู่บ้านไหนครับ อยู่ดอยสะเก็ดอะ ดอยสะเก็ด แต่เจ้า แต่ก่อนเจ้าอยู่ปู๊นเน่อ ข้ามาอยู่นี่ได้ 7 ปี๋นี่ได้ ป่าเส้าดอยสะเก็ด ป่าเส้าเนาะ เจ้าแม่คือ แต่ก่อนนี่อยู่แม่คือ บ่าเดี่ยวนี้นะ อยู่แม่คือนะ มันก่ำลังได้ 7 ปี๋ แต่ก่อนอยู่คันคลองชลประทานเลยกะต้นพะยอมไป อ๋อ คันคลองชลประทานก็แถวลำเปิงหมู่นั่นกะ เจ้าบ่เถิงลำเปิง เจ้าอยู่เป๋นศรัทธาอุโมงค์ อ๋อ ศรัทธาวัดอุโมงค์ ดีแล้วครับ ไปเป๋นไปดอยสะเก็ดก็ม่วนกะ วันนั้นผมไปหนองบัวม่วนจะต๋าย มัน เขาอยู่ปู๊นมันจะ 50 ปี๋แล้ว เออ นั่นน่ะ นั่น เออ แต๊ๆ อยู่ศรีปิงเมือง ปู๊นประตู๋หายาปู๊น ศรีปิงเมืองตางทิพเนตรปู๊นกะ เจ้า เจ้า อยู่หั้นได้ 13 ปี๋ เฮียนจบหั้นน่ะ อยากศรีปิงเมืองหั้นนะ ครับ ก็มาขึ้นมาอยู่เพคันคลองแล้วก็ไปสามแผ่นดินนะ ประเดี๋ยวนี้ โอ้ ดีกำแล้วครับ ได้หัน ได้ฮู้ ได้หันหลายๆ ตี้ เนาะ แต่ว่าอยู่ปู๊นม่วนกว่า ถ้าจ๋ำเป๋นนะ แล้วปู๊นอะ เนี่ย ใดเนาะ หลายคนปี้น้องกั๋นเลยขายแบ่งกั๋นอย่างเงี้ยอะ เออ ครับ บ่เป๋นหยัง ทุกอย่างมันมีความเปลี่ยนแปลง เฮาจะไป แล้วเฮาก็เป๋นปี้เก่าเปิ้นเนาะ หกคนปี้น้อง แล้วก็ปี้กับอ้ายต่างป้อ มันจะกั๋น เนี่ย คนแต่ก่อนเปิ้นก็อยู่กั๋นเอี้ยนะครับ แบ่งปั๋นกั๋นไป แล้วก็มีครอบครัวใหม่ก็ไปตั้ง ถ้าปี๋ใหม่ลูกหลานก็ไปดำหัวก็ดีใจ๋ละ มอกเอี้ย ดีใจ๋ตี้ได้สืบของป้อแม่นะ ครับ ปุ้นคิดแล้วได้ขายนักก็แบ่งกั๋นเนี่ย เราก็มาซื้อเพเนาะ ก็เหมือนป้อแม่เนี่ย เปิ้นก็แบ่งหื้อลูกทุกคนนั่นน่ะ เฮาก็เยียะหื้อมันสมใจ๋เปิ้นเหียเนาะ นั่นละ เฮามาหน้าก็ซื้อหื้อลูกเฮาแหมเนี่ยกะ ครับ ขอบคุณนะครับ เดี๋ยวงวดหน้าก็ปะกั๋นใหม่ ประมาณ เอาเทปมาเปิดตวยเน่อ ครับ เดี๋ยวจะมาเปิดซอแหม วันพูกตวย รายก๋านอื่นตวย หื้อจ้วยกั๋นเปิดปั๋นปอนเนาะ เปิดพ่องนะเจ้า ครับผม สวัสดีครับ ครับ ก็ต้านผู้ฟังตี้เคารพครับ รายก๋านฮอมแฮงแป๋งละปูน เชิญชวนหื้อร่วมกั๋นเผี้ยวบ่าเผานะครับ เผี้ยวบ่าเผากวาดขี้เหยื่อได้ ช่วงเนี้ยฝนตกฟ้าฮ้องกวาดขี้เหยื่อได้ แต่จะไปเผาขี้เหยื่อ เอาใส่ปุ๋ย ใส่หลุม ใส่หยังไว้ เพื่อเอาไปแป๋งปุ๋ย แล้วก็เจอกั๋นนะครับ สำหรับวันนี้ต้องล่ำลาต้านผู้ฟังไปก่อนนะครับ สวัสดีครับ ฮัลโหล หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า ศูนย์ ฮัลโหล ฮัลโหล หนึ่ง สอง สาม สี่ ดังเหรอ ดังเหรอ ฮัลโหล ฮัลโหล หนึ่ง สอง ฮัลโหล หนึ่ง สอง สาม สี่ ห้า ฮัลโหล หนึ่ง สอง สาม สี่ สวัสดี